హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం హెవీ బోన్ ఫుల్ డార్క్ కలర్ సూపర్ మార్కింగ్ డాబర్మ్యాన్ పప్పి అనేది అమ్మకానికైతే తీసుకురావటం జరిగింది. ఓన్లీ ఫీమేల్ పప్పి అమ్మకానికైతే ఉంది. పప్పి యొక్క ఏజ్ వచ్చేసి 3 months. ఫస్ట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ అప్ టు 25 kilometers అనగా 25 kilometers వరకు ట్రాన్స్పోర్ట్ చేస్తారు. అంతేకాకుండా పప్పీ తీసుకున్న వారికి చైన్, బెల్ట్, కెనిన్ క్రిక్ ఫుడ్ ఫ్రీగా ఇస్తాము అని అయితే చెప్పడం అయితే జరిగింది. ఓనర్ నేమ్ వచ్చేసి చరణ్. ఇక పప్పీ ఉన్న లొకేషన్ వచ్చేసి విజయవాడ, ఆంధ్రప్రదేశ్. పప్పీ యొక్క ప్రైస్ వచ్చేసి 8K అనగా 8,000. ప్రైస్లో డిస్కౌంట్ ఏమీ లేదు, ఫైనల్ ప్రైస్. ఇక పప్పీ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.